สิลำ สิลำอยู่นะ โอ้โห เป็นกอ เป็นกอ เป็นช่อ เป็นช่อ พวกเจ้าเคยเห็นบ่แบบนี้นะ พุ้นน่ะ มันคัก มันแน่ มัน โอ้โห ฟินสุดยอดเลย น้อง สวัสดีค่ะ จ้า พู้นน่ะ สองคนเนี่ยน้องมาพ้อแจ็คพอต พ่อแม่พี่น้อง หลังจากเบิ่งน้องลำถวายแล้วก็สิพากันเก็บ อวดพ่อแม่พี่น้องเด้อจ้า บัดทีนี้มากันเลยพ่อแม่พี่น้อง อุ้ย ลมกำลังมาแฮงเด้อจ้าเด้อ มาเก็บม่วนๆ ฟินๆ มันๆ นำกันเลยจ้าพ่อแม่พี่น้อง แต่แม่นโพดแม่นโพหลายเป็นกอเป็นกออยู่พ่อแม่พี่น้องเอ้ย เลิศเลยอีหลีจ้า คันแข้ว มาเก็บจ้าพ่อแม่พี่น้องเอ้ย โอเค พ่อแม่พี่น้องมาจ้า บัดทีนี้ อย่าล้มเด้อ อย่าล้มนะ เอาตะกร้า มัน อย่าล้มนะ ล้มบ่ได้นะ เอฟซีเนาะ เอ้ย สองเลยเนาะ ปกติหลานชายเจ้าเลย เราได้เก็บเนี่ย หลานชายเจ้าเราได้มาเก็บทุกปี ปีนี้เราบ่เงินแล้ว เราว่าแม่มีหมู่แล้ว แม่จอยมาแล้ว เราหนีเมือบ้านแต่เว้นแต่เวียง จอยมาแล้ว ไปแล้ว ไปเล่นเกมกัน ไปเล่นเกมกับลูกชาย เป็นบทเล่นเกมก็อยู่ฝั่งฝั่ง แม่พ่อแม่พี่น้อง ย้อนแสงจักหน่อยก็สร้างเรื่องอดทนเอาเด้อ เจ้าก็มีคือเก่าล่ะ สอบเป็นสอบอยู่พ่อแม่พี่น้อง เอื้อยของมึงจัดสองงามๆ ให้เพิ่นเบิ่งนำก็น่าเอียด เอามีดแซะข้างบนลงมาเนาะ เดี๋ยวเด้อ คนแล้ว สิหาเบิ่งเด้อพ่อแม่พี่น้องจ้ะ เดี๋ยว มาจังซั่นเนาะ เดี๋ยวเด้อ เดี๋ยวสิจัดให้เพิ่นเบิ่งงามๆ คือกันนะ น้องเจ้าน่ะ กกลกเก๊กเล็ก ภาษาอีสานวันละคำ กกลกเก๊กเล็ก พ่อแม่พี่น้อง โอ้ย มันจะ โอ้ย น่ะ หักเบิดเลย เอ้ย ขอโทษขออภัยหลายๆ น้องเอ้ย โอ้ย งามคือกัน เอ้ย งาม พ่อแม่พี่น้อง เบิ่ง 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 อุ้ย ยื่นมือมาเอาเด้อจ้ะเด้อ เอาช่อไหนยื่นมือมาเอาเลย กินด้วยกันเลย นี่ น้องจ๋า เห็นบ่นี่มาดาม เออ จัดเต็มแล้ว เอ้า เหี่ยแตกใส่ใส่ลง ใส่น้ำเนี่ย เอื้อยจ๋านั่นน่ะ เฮ้ย คักแล้ว คักแล้ว ที่แม่นเจ้าปลูกโพหลาย เฮ้ย ฟินกับปานนั่น พ่อแม่พี่น้องเอ้ย ฟินกับอะไรจะขนาดนี้ พุ้น นี่แหละเขาเอิ้นว่าคนบ้าเห็ด บ่ผีสิงเห็ดมาแล้วพี่น้อง เอ้ย มาเด้อ มาเด้อจ้า มางัดเอาเห็ดนำจอยกับอัน มาดามเห็ด พ่อแม่พี่น้องเอ้ย งัดเอา งัดเอา เอ้ย บัดนี้นี่ เอื้อยเนาะ โอ้ย สุดยอดอีหลีเลย ปีที่แล้วนี่ทราบล่ะ ปีที่แล้วนี่เฒ่าถิ่มกว่านี้ บ่ จ้ะ เฒ่าถิ่มไปงวดหนึ่ง แล้วก็ได้มาเจอเก็บงวดหนึ่งสองงวด แม่นหยังคะ แล้วเป็นหยังคือเอาอัน คือเอาฝังใส่ถุงมือ เห็นเห็ดก็เป็นไปทั่วตัว พ่อแม่พี่น้องเลย ชอบกัน อันที่ใส่ถุงมือก็คือแม่ อันที่จับเห็ดว่าใส่ถุงมือ เงินหลาย แม่นเราเป็น เราเป็นแล้ว เราเป็น เราเป็น ชีไปแล้วกะซ่างชี เป็นกันทุกคนแหละ เอื้อยเอ้ย เออ เป็นแต่เอื้อยน้องก็เป็น จังไดอีกคะ นั่นล่ะ เก็บไปย้อนไปเลย เอื้อยน้องก็เก็บย้อนไป โอเคค่ะ เก็บไปเลยค่ะ เอาแล้วแต่เอื้อยเลย คุณแล้ว เห็นมันนี่มันงามก็เลยเอิ้นมาเก็บนำกันนี่สิ เลือกเอาตามใจสบายเลย อย่าล้มนะ อย่าล้มนะ จ้า มาตัดออกอันนี้ อ๋อ อันนี้งามๆ นี่ มาเอาทางนี้นำกันตรงนั้นงาม เบิด งามหมดหั่นล่ะน้องเอ้ย เอาไหนก็เอาโลด เออ เอาโลด เอาโลด จะแม่นเจ้าค้ำเจ้าคูณเนาะ ขอนนี่เนาะ ว้าย เอ้ย เออ มันเล่าคักแน่ เล่าโพด เล่าโพดอีหลี ก็แค่สิลำถวายเล่า ว่าแม่พี่น้องมันจำได้ขอน จำขอนได้ เห็ดก็เกิดตะเวียงตะเวนให้ได้เก็บอีหลีอะละไห้ หน้าหนาวก็เกิด หน้านี่ก็เกิด เกิดหลายรอบพร้อม มันอุดมสมบูรณ์เนาะ แม่น เป็นค้ำเป็นคูณพระเทวดาองค์นี้ อุ้ย เป็นเทวดานางฟ้า ปกปักรักษา หมดนะ เราก็อยากได้เป็นพุ่มเป็นพวง เราก็ลีลาเนี่ยล่ะพ่อแม่พี่น้อง คุณนะ เราก็คักใช้ได้เด้อนี่ คุณเห็นบ่คุณ ก็อยากอันนั้นเพิ่นตัดเอาอัน เอาถิ่มเสื้อเพิ่นไว้ซั่นเด้อ คุณเห็นบ่ แต่ว่าเพิ่นสิเกิด มันก็เกิดคือเก่า แม่น ก็จังว่าแหละเนาะ ไอ้จ้ะ มาเบิ่งทางพี้ต่อพ่อแม่พี่น้องจ้ะ เกิดมันก็ดีกว่ากันเนาะ จังใด๋ก็แล่นบ้าเห็ด แล้วก็แล่นบ้าผัก จะแม่นมีแต่แนวสิให้บ้าพ่อแม่พี่น้องจ้ะ วาสนา วาสนา ค่อนๆ บ้าเห็ด ค่อนๆ บ้าผัก พ่อแม่พี่น้องว่าจะ โอ้ย แล่นโหน เอ้า หลุดเป็นกำเป็นกอลงมา พ่อแม่พี่น้องเบิ่งแหน่พุ้นน่ะ นี่จะแม่นเหลืองงามได้ท้องเพิ่น โอ้โห อื้อหือ พี้น่ะ แห้งๆ นี่บ่ต้องไปตากแดดยากเลย นี่พุ้นน่ะ คักหลาย นั่นแห้งคักเลยจ้ะ อันนี้คือเก็บจริงจ้ะ พูนแล้ว เอ้ย พ่อแม่พี่น้องเอ้ย สุดยอดอีหลี เป็นคันแข้ว จะเก็บทั้งคันแข้ว แม่พี่น้อง นะ สะใจจริงๆ เจอน้องหญิงออกเต็มค้อนเลย คักจะได้เรา เอาไว้ก่อนบ่ใหญ่ตัวนี้ เอาไว้โลดละ อันนั้นก็อยากเอาไว้คือกันนั่น ตัวแห้งๆ นี่ล่ะ จัก ตัวแห้งค่อย ปล่อยเพิ่นแห้งไว้นั่นล่ะ ยามมันเน้นเพิ่นแห้งคักๆ เราจั่งมาเอาเทื่อเดียว เอาแนวนั้นบ่ อีหลี อีหลีก็แล้วแต่เจ้า ก็บ่ได้ว่าหยัง หรือว่าเฮาสิเลือกเก็บเอาก่อน แล้วเฮาก็มาค่อยเก็บ แม่น เฮาเลือกก็เก็บอันดอกงามๆ เพิ่นซะก่อน แม่น โอ้ย มาเด้อ มาเด้อ พ่อแม่พี่น้องจ้า เก็บค่ะ เอ้า สั่น สั่น พ่อแม่พี่น้อง พุ้นน่ะ ตับ ตับอยู่ บ่ได้บ่ ไป สิพาข้ามขอนไปทางพุ้นเด้อ พ่อแม่พี่น้อง สุขใจจริงๆ เมื่อเจอน้องหญิงออกเต็มค้อนเลย กำลังนอนเฝ้าอยู่พี่น้อง โอ้ ลูกหลวง เดี๋ยวจะเห็นแคปมาแล้ว พุ้นน่ะ เอ้ย เราก็บ่กินปานใดดอก กินบ่เหลือ บ่ พุ้นน่ะ ว้าย เลิศเลิศ เพอร์เฟกต์ อลังการงานสร้าง อื้อหือ พุ้นน่ะ คักจ้ะคัก พี่น่ะ พี่น่ะ โอ้ย เฮ็ดจั่งใดจั่งสิได้เจ้านางเอ้ย เก็บคักๆ เลย สุดยอดอีหลี ตัวน่ะ หอมห่วยๆ อยู่ หวาย ดูนี่มันสิได้จะเอาจั่งใดจั่งใดพ่อแม่พี่น้องเอ้ย โอ้ย พุ้นน่ะ อ้าว โอ้โห น้องเอ้ย โอ้ย แต่ไปเบิ่งแล้วดูแล้วเป็นหยังพี่น้อง น้อง เบิ่งอย่าออกมาเป็นช่อเลยพุ้นน่ะ พุ้นน่ะ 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 เป็นช่อเลยก็ยังว่าพุ้นน่ะ ตายแล้วก็เลยเหลือง โอ้ย พุ้นน่ะ พุ้นน่ะ โอ้ย ไปงาน เอ้ย ดอกไม้ นึกว่าดอกไม้เอาโลดว่านี่แม่เอ้ย อีพ่ออีแม่ข่อย พุ้นน่ะ เอ้ย เฮ้ย เป็นช่อ เป็นช่ออยู่เบิ่งเนี่ยนะ คักหลาย เอ้ย เก็บเลย เก็บเลยน้อง เอ้ย ก็เริ่มเก็บคือกันละ ตอนแรกก็ทำเป็นยึกยึกยักยัก มันเป็นยึกยึกงักงัก รำเสร็จแล้วก็เก็บให้แปน บวชแล้ว ฟาดให้เรียบนะจ๊ะเนาะ แม่น เก็บซะเนาะ เก็บซะเนาะ โอ้ย พ่อแม่พี่น้องเอ้ย เพียมาพี่ เบิ่งพี่ ความสวยงามนี่มัน หากนำกล้องยึกยึกยักยัก พ่อแม่พี่น้องเฮ็ดไปเฮ็ดมากดปิดกล้องเจ้าของอีก พุ้นน่ะ วาย วาย สุดยอด ฟินอีหลี พ่อแม่พี่น้องเอ้ย โอ้ย จอยน่ะอึ้ง พุ้นน่ะ เอ้ย พุ้นน่ะ สุดยอดอีหลี เห็ดเต็มค้อนอยู่พ่อแม่พี่น้อง เต็มค้อนอีหลีอีหลอ เต็มค้อนแบบอลังการงานสร้างเลยจ้ะพ่อแม่พี่น้องเอ้ย แบบว่าอ้าปากค้างนี่เว้าบ่ออกเลยว่า โอ้โห อะไรจะขนาดนี้ เอา พุ้นน่ะจ้ะ เฮ้ย พี่ พุ้นน่ะ มาเบิ่งพี่ ดอกใกล้ๆ จอยนี่ พุ้นน่ะ เฮ้ย เก็บไปนำปื้มบ่น้อง โอ้แล้ว พุ้นน่ะ เขางัดออกมาเป็นช่อเป็นช่ออยู่พุ้นน่ะ เธอสาว เธอสวย ฉันจึงได้มอง อย่าฟ้าว อย่าฟ้าวน้อง อย่าฟ้าว อย่า อย่าฟ้าวน้อง อย่าฟ้าว อย่าฟ้าว เพียน้อง ถ่ายมา เอา อุ้ย นี่เจ้าได้เลิศแฮง พุ้นน่ะ เจ้าห้ามลืมเถียงกับไอ้ยูเด้อ เอาลง เห็ดเต็มขอนปานนี้น่ะ เลิศ เอ้ย เลิศ เลิศ ก็สิไปเมี้ยนไอ้ยูจักมื้ออยู่ ไอ้ยูเดี๋ยวจะมาเลือกหากับข่อยนะ เอ้ย คันไอ้ยูนั่น คันเว้านำนั่น เริ่มละ กำเริบ เนี่ยนี่พ่อแม่พี่น้องเอ้ย นะ จะงัดออกมาเป็นซอเป็นซอเลย เห็นบ่พุ้น ฟีงขนาด ต้องงัดแบบนี้ งัดแบบนี้ล่ะจ้ะพ่อแม่พี่น้องเอ้ย ได้บ่คะ โอ้ย เธอเอ้ย โอ้ น้องข่อยร้อง กำลังเริ่มร้องเพลงอีกแล้ว พุ้นนะ ฉันจะไม่มองให้หัวใจเต้น แม่ไปอยู่ใต้ขอนพี่เด้อพ่อแม่พี่น้อง อย่าตาลายเด้อ อดเอา เอา ชะล่าแล้ว บ่แม่นวัยรุ่นเด้พ่อแม่พี่น้อง โอ้เฮีย จังหวะสิตีโค้งขึ้นมาทั้งปีเลย ทางใต้น่ะเป็นปุ่มเป็นพวงอยู่ จังหวะเฮ็ดจังใดมันสันเด็ดเดี๋ยวนี้ ตั้งกล้องแล้วก็เอามือโจกเอา พุ้นน่ะ ปวดแล้ว เห็นบ่ล่ะพ่อแม่พี่น้องเอ้ย เจ้ากำลังงัดเอาเห็ดอยู่ อุ้ย พุ้นน่ะ ออกมาแล้ว ออกมาแล้ว มานั่งงัดทั้งงัดทั้งงัดอยู่นี่พ่อแม่พี่น้องเอ้ย บ่ได้พวงงามๆ ซ้ำขอนี่ก็ได้ พุ้นน่ะ ยอดอีหลี เสียงงัดเห็ดนี่หายกว่า รุ่นหายก้อนอีหยังพุ้นแล้ว โอ้โห บ่ได้ดีดอก บ่ได้ดีดอก เห็ดอันนั้น อันข้างล่างนี่ พุ้นน่ะจ้ะ พ่อแม่พี่น้องเอ้ย เฮ้ย เมื่อยแล้ว เมื่อยงัดเห็ดพ่อแม่พี่น้องเอ้ย เมื่อย จะมันเป็นคักใช่ไหมครับ ไอ้งัดเห็ดบ่แม่นเมื่อยเด้อพ่อแม่พี่น้อง อันเมื่อยนะมันก้มๆ ง่อมๆ ซ้อมๆ นี่แหละ เพราะว่า โอ้ย แพทย์น่ะหัวใจเต้นตึบๆ แล่นจะสิแล่น พุ้นน่ะ แล่นพี่น้องเอ้ย จอยเอ้ย ข้อยสิเป็นลมพุ้นนะ จอยว่าเป็นหยัง แต่ว่าแล่นมันว้ายว่าซั่น ไขมันมันเป็นลม ซอกพุ้นแล้ว บ่ได้แล้ว พังหมดแล้ว ยังแต่ต่ำๆ นั่นยังบ่เห็นเงิน งัดแตกซะ แตกซ่ายเสียดาย ความสวยของเพิ่น เรื่องอันกาบไม้ออกนี่ คักซะได้เพิ่นน่ะ งัดอันนั้นบ่ได้ก็เปลี่ยนงัดดอกนี่แล้วก็จั่งไปงัดดอกเก่า มีหลายหม่องงัดเพิ่นเด้ เอ้ย นั่น คุณเห็นบ่ เขาบอกแล้วว่าเขาสิได้ ข้อยย้านลาวมาเก็บเห็ดข้อยพัง เบิ่งเพิ่นเก็บเห็ด ลูกเฮ็ดจั่งใดก็บ่ถูกใจ คักซะดอกเพิ่นน่ะ ปานเพิ่นเก็บเห็ดงามติ นี่ เออ พุ้น ยอดบ่พุ้นน่ะ ออกมาเป็นพวงเป็นพวงจ้ะพ่อแม่พี่น้องเอ้ย นี่ ยอดอ่อนๆ เพิ่น แม่น สวยเหมือนเดิม ส่ำนี้ก็เลิศแล้ว อุ๊ย แม่พี่น้องเอ้ย ทางพุ้นก็อือ ทางพี้ก็อือ เอื้อย ว่าแม่นขอนนั่นคักแล้วมาเจอขอนนี่ ขอนแฮงเลิศอลังการงานสร้างพุ้น ขอนใดก็เลิศเบิดนั่นล่ะ อลังการงานสร้าง เอ้ย เพิ่นจะเป็นช่อเป็นช่อเนาะ งัดออกมาเนาะ จะแม่นเพิ่นเลิศหลาย พี้มางัดออกช่อพี้ เจ็บ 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 โอ้ ช่อข้างล่างก็เลิศคัก พ่อแม่พี่น้องเอ้ย เฮ้ย หัวสักลงขอนซะเนาะ อื้อหือ พุ้นน่ะ เห็นบ่จ้ะ เห็นบ่ จอยสิพา อยาก จอยอยากงัดออกมาเป็นช่อ งามออกมา พ่อแม่พี่น้องเอ้ย เห็นบ่นี่ พุ้นน่ะ งัดออกมาก็เป็นช่อ เป็นช่อ เป็นช่อนี่ พ่อแม่พี่น้องเอ้ย พุ้นน่ะ เฮ้ย พุ้นน่ะ คักจะได้ช่อเห็ดน่ะ ฮะ งัด งัด ทั้งงัด งัด ทั้งงัด โอ้โห กำลังสวยๆ งามๆ อ่อนๆ เลย พ่อแม่พี่น้องเอ้ย พุ้นน่ะ ว้าย พุ้นน่ะ คักบ่จ้า คักบ่ แน่นอน แน่ๆ นี่ก็เก็บมาใส่กะต่า พ่อแม่พี่น้องเอ้ย เลิศเลอเพอร์เฟกต์อีหลีจ้ะ เดี๋ยวขออนุญาตเสียบอันนี้ไว้นี่ก่อน พุ้นน่ะ พ่อแม่พี่น้องเบิ่งใส่เบิ่งจ้ะ กาบไม้เพิ่นขึ้นมาหักอัน กาบไม้เพิ่นออก เอาเสื้อเพิ่น พุ้นจ้ะ พ่อแม่พี่น้อง เอา เสียบเพิ่นไว้นี่ เสื้อนี่ จะเสียบอัน เสื้อไว้นี่ เพิ่นติดขึ้นมาคือเก่า พ่อแม่พี่น้องจ้ะ พี้มาเบิ่งพี้ งัดออกมาเป็น อู้ เป็นช่อ เอาตกใส่กะต่าเรียบร้อย เป็นช่อ เป็นช่ออย่างสวยงามเลยจ้ะ พ่อแม่พี่น้องจ้ะ โอ้ย จะแม่นฟินคักหลาย พ่อแม่พี่น้องเอ้ย จะแม่นเลิศเลอเพอร์เฟกต์อีหลีจ้ะ พุ้น เห็นบ่พุ้นน่ะ ตับเป็นตับอยู่ พ่อแม่พี่น้องเอ้ย จะแม่นโพดโพจ้ะ อึ้งเว้าบ่ออกจ้ะ พ่อแม่พี่น้อง เบิ่งสิให้เบิ่งคักๆ เห็ดน่ะ พุ้นน่ะ พุ้น อันนี้ก็เป็นช่อนี่ ช่อสวยๆ นี่ โชว์เลยจ้ะ พ่อแม่พี่น้องจ้ะ โชว์ให้เบิ่งคักๆ เลยที่เป็นช่องามๆ เนาะจ้ะ อันนี้กะต่านี่ก็เป็นช่องามคือกันจ้ะ พ่อแม่พี่น้อง อันแตกแน่ อันนั้นแน่ก็ธรรมดาเนาะจ้ะ พ่อแม่พี่น้อง เบิ่งนี่ ความสวยงามของเห็ดนี่ กินเข้าไป อีพ่ออีแม่ข่อย จะแม่นเลิศเลออลังการงานสร้าง โอเคจ้ะ พ่อแม่พี่น้องจ้ะ คลิปนี้ก็สิฝากไว้ส่ำนี้เด้อจ้ะเด้อ พ่อแม่พี่น้อง สิได้ไปหากะต่ามาใส่ใหม่ เพราะว่ามันล้นกะต่าแล้วจ้ะ พ่อแม่พี่น้องจ้ะ คลิปนี้ก็สิฝากไว้ส่ำนี้จ้ะ กราบขอบพระคุณทุกการติดตาม ทุกการติดตาม ทุกไลค์ ทุกแชร์เด้อจ้ะ พ่อแม่พี่น้องจ้ะ ที่มีให้ Enjoy Lifestyle in Denmark กับอันมาดามเห็ดมัสลูมจ้ะ พ่อแม่พี่น้องเอ้ย ขอบพระคุณหลายๆ จ้ะ พุ้นน่ะ อุ้ย ช่อเดียวเด้นี่ พ่อแม่พี่น้องเอ้ย จะแม่นฟินคักหลายพุ้นน่ะ ช่อเดียวอลังการงานสร้างสวยงามอีหลี พ่อแม่พี่น้อง โพดแล้วเบิ่งแน่ ล้นกะบุงจอยเลย พ่อแม่พี่น้อง ไปละจ้ะ พ่อแม่พี่น้อง อย่าลืมกดกระดิ่งเพื่อที่สิบ่ได้พลาดคลิปอันต่อไปเด้อจ้าเด้อ พ่อแม่พี่น้อง พุ้น ว้าย เลิศเลอสุดๆ จ้า รักนะ บ๊ายบายค่ะ จุ๊บจุ๊บ